이게 무슨 뜻이야? 맑은 소리 어릴 때 헤어진 엄마가 지어줬어 예쁘네 앞으로 얼굴 이름으로 부를게 내가 네 이름도 만들었다? 나? 내 이름? 뭔데? 무슨 뜻이야? 반짝이는 목소리 들리진 않지만 보여 느껴져 넌 음악할 때 제일 빛나? 가장 멋져 그러니까 나 신경 쓰지 말고 프론트맨답게 작업 열심히 해 나 안심심해 소외감도 안 느껴 눈도 있고 심장도 있고 할 일도 있어 그때를 알아보았지 시간 다 됐다 이제 갈까? 꿈을 꾸고 함께 할 수 있었다면 한참을 돌아 이 길 끝에 사랑을 노래해요 반짝이는 반짝이는 한참을 돌아다 한참을 돌아다 이 길가에 한번 봐 한글자막 by 한효정